Thank you, sir. Color party, पीछे मुड़. గారికి స్వాగతం సుస్వాగతం. మహాత్మా గాంధీజీకి మరియు అంబేద్కర్ గారికి పూలమాలను సమర్పిస్తున్నారు. డెబ్బై 77వ గణతంత్ర దినోత్సవ శుభాకాంక్షలు అందరికీ తెలియజేస్తూ స్వాగతం సుస్వాగతం. ఈ ట్రైబల్ ఫేర్ గారు, ఏఓ ఏపీఓ జనరల్, ఏపీఓ పీవీటీజీ రఘు దామోదర స్వామి గారు కూడా, ఏసీఎంఓ జగన్ గారు గణతంత్ర దినోత్సవం సందర్భంగా మహాత్మా గాంధీ श्रीमान गार्ड आपके निरीक्षण के लिए हाजिर है. गार्ड बाजू शस्त्र. जनगण मन अधिनायक जय हे भारत भाग्य विधाता. पंजाब सिंध गुजरात मराठा द्राविड उत्कल गंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा. तव शुभ नामे जागे तव शुभाशिष मागे गाहे तव जय गाथा. जनगण मंगलदायक जय हे भारत भाग्य विधाता. जय हे जय हे जय हे जय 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 हे. తదుపరి 26 జనవరి నాడు ఆశ్రమ పాఠశాలకు సంబంధించిన విద్యార్థులతో పాటు గురుకుల విద్యార్థులతో పాటు మనం ఎంతో ఘనంగా అనాది కాలం నుండి ఈ వేదిక మీద అనేక రకాల సాంస్కృతిక కార్యక్రమాలతో పాటు గిరిజన సంక్షేమ శాఖకు సంబంధించిన అభివృద్ధి పనులపైన మరి అనేక రకాల ప్రసంగాలతో ఈ యొక్క వేదిక నడుస్తున్నతాను మనందరికీ తెలుసు. మరి కోవిడ్ తర్వాత మొదటిసారిగా మరి ఒక వేదికని పునఃప్రారంభించారు. ఈ కార్యక్రమంలో విద్యార్థులు, గురుకుల ఆశ్రమ పాఠశాల విద్యార్థులందరూ కూడా భాగస్వాములు కావడం ఒక సంతోషమైన వాతావరణం. మనందరికీ తెలుసు, ఈరోజు విద్యార్థులందరూ కూడా 26 జనవరి కావచ్చు, అదేవిధంగా 15 ఆగస్టు కావచ్చు, విద్యార్థులందరూ కూడా అతి సంతోషకరమైన దినాలుగా జరుపుకునే దినాలు ఈ 2 దినాలు. పాఠశాలలో చదువుకుంటూ మరి ప్రత్యేకించి 15 ఆగస్టు అయితేనేమి, 26 జనవరి అయితేనేమి, పొద్దున్నే ఎంత చలి ఉన్నా ఉదయమే లేచి మరి జెండా వందన కార్యక్రమం కోసం అందరూ కూడా రెడీ కావడం, ఆ యొక్క సంతోషమైన వాతావరణాన్ని ఈరోజు కూడా మన దగ్గర ఈ కార్యక్రమాన్ని ఏర్పాటు చేయడం, అదేవిధంగా వివిధ పాఠశాలల నుంచి విద్యార్థులందరూ కూడా వారి యొక్క సంస్కృతి సాంప్రదాయాన్ని ఇక్కడ ప్రదర్శించడం ఒక ఆనవాయితీగా మనం తీసుకొస్తున్నాం. ముఖ్యంగా గౌరవ పిఓ గారు, నేను విజ్ఞప్తి చేసేది ఒకటే, ఏది పిఓగా
మీరు ఆశ్రమ పాఠశాల విద్యా బోధన పైన ప్రత్యేకమైన ఒక యాప్ని ఏర్పాటు చేసుకొని ఆ యొక్క విధానాన్ని మీరు ఏదైతే నా గతంలో నేను మీతో డిస్కస్ చేసినప్పుడు మీరు చాలా విషయాలు చెప్పారు. తప్పకుండా ఆశ్రమ పాఠశాల బాగోగుల కోసం, విద్యాభివృద్ధి కోసం తప్పకుండా మీ వంతుగా మీరందరూ కూడా కృషి చేయాలని, అదేవిధంగా ఉపాధ్యాయ బృందం అంతా కూడా విద్యార్థుల భవిష్యత్తును దృష్టిలో పెట్టుకొని తప్పకుండా వారికి నాణ్యమైన విద్యను అందించడానికి అందరూ కూడా ప్రయత్నం చేయాలని రాష్ట్ర ప్రభుత్వ పక్షాన విద్యాలయాలు, కళాశాలలో ఇంకా ఇక్కడ ఏమైనా అవసరాలున్నా గౌరవ ముఖ్యమంత్రి గారు అన్ని రకాలుగా పూర్తి స్థాయిలో సహాయ సహకారాలు అందిస్తూ ఏనాడు చేయని విధంగా ఈరోజు రాష్ట్ర ప్రభుత్వంలో ప్రత్యేకించి విద్యార్థుల కోసం పాఠశాల పుస్తకాలను ముందస్తుగా అందించడం, దోస్తుల్ని ముందస్తుగా అందించడం, వారి యొక్క డైట్ ఛార్జీని పెంచడం, అన్ని రకాలుగా విద్యార్థులందరూ కూడా బాగుండాలనే ఆలోచనతో ఈ రోజు అమ్మాయి పాఠశాల ద్వారా ప్రతి పాఠశాలని కూడా మరమ్మతులు చేయించడం అన్ని కూడా జరుగుతూ ఉంటాయి. ఇవన్నీ కూడా జరుగుతున్న తరంలో విద్యార్థులు కూడా అదే రకంగా ఉండాలనే ఆలోచనతో ఈ రోజు మనం అందరూ కూడా ప్రయత్నం చేయాల్సిన అవసరం ఉంటుంది. ఐటీఐ తరఫున ఐటీఐ పేరు నిలబెట్టేటట్టు, ఆశ్రమ పాఠశాల పేరు నిలబెట్టేటట్టు, అదేవిధంగా ముఖ్యంగా ఈ ప్రాంతాలకు సంబంధించిన వాళ్ళు ఒక మంచి స్థాయిలో ఎదగాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు గణతంత్ర స్వాతంత్ర దినోత్సవాన్ని జరపడానికి లౌకిక సామ్రాజ్యానికి గణతంత్ర దినోత్సవంగా ఈ రోజు ఈ యొక్క దినాన్ని మనం ప్రత్యేకించి మనం జరుపుకుంటున్నాం. మనందరికీ తెలుసు ఈ రోజు స్వాతంత్రం ఆగస్టు 15 నాడు 1947 వస్తే గణతంత్ర దినోత్సవంగా మరి 26 జనవరిని మనం అందరం కూడా జరుపుకోవడం మన హక్కులు, మన స్వేచ్ఛ. ఈ రోజు ఈ దినాన్ని మనం జరుపుకోవడం ఒక మంచి సాంప్రదాయంగా భావిస్తూ విద్యార్థులందరూ కూడా మీరు స్వాతంత్ర సమరయోధుల యొక్క చరిత్రని ఒక స్ఫూర్తిగా తీసుకొని వారిలాగా మనమందరం కూడా ఒక దేశ భావోద్వేగాన్ని మనమందరం కూడా వ్యక్తపరుస్తూ మనమందరం కూడా ఒక ఉన్నత శిఖరాలకి ఎదగాలని కోరుకుంటూ ప్రత్యేకించి ఆహ్వానించిన ఐటీ పిఓ గారికి, అదేవిధంగా ఐటీఐ సిబ్బందికి మనస్ఫూర్తిగా ధన్యవాదాలు తెలియజేస్తూ మరి వచ్చే సంవత్సరం ఇంకా దీనికంటే పెద్ద స్థాయిలో ఇక్కడ అనేక కార్యక్రమాలు ఏర్పాటు చేస్తారని తెలియజేస్తూ ముఖ్యంగా ఐటీ పిఓ గారిని తప్పకుండా మీ హయాంలో మీ యొక్క మార్క్ ఈ యొక్క ఐటీఐ కావచ్చు ఆశ్రమ పాఠశాలలకు ఉండే విధంగా మీ యొక్క విధి నిర్వహణని సక్రమంగా నెరవేరుస్తారని కోరుకుంటూ గతంలో తప్పకుండా వస్తారని మేమైతే అనుకుంటున్నాం. మరి వచ్చిన తర్వాత ఆశ్రమ పాఠశాల రూపురేఖలన్నీ కూడా మారేటట్టు ఈ ఆశ్రమ పాఠశాలే కాకుండా క్షేత్రస్థాయిలో ప్రైమరీ స్కూల్స్, క్షేత్రస్థాయి మన ట్రైబల్ ప్రైమరీ స్కూల్ యొక్క రూపురేఖలు కూడా మారేటట్టు కూడా మీ వంతుగా ప్రయత్నం చేస్తారని ఆశిస్తున్నాను. ఎందుకంటే చదివే సర్వరోగ నివారణ, చదువు మనం నాణ్యమైన విద్యను అందించినట్లయితే అన్ని రోగాల నుంచి మనం దూరం చేసిన వాళ్ళం అవుతాం. కాబట్టి ప్రత్యేకించి ఈరోజు విద్యాబుద్ధుల మీద మీరు ప్రత్యేకమైన దృష్టి సారించి నాణ్యమైన విద్య అందించడానికి ప్రయత్నం చేస్తారని, మీకు చేతుల వారుగా రాష్ట్ర ప్రభుత్వం నుంచి ఏం కావాలన్నా గౌరవ ముఖ్యమంత్రి గారికి చెప్పేసి అన్ని రకాలుగా సహాయ సహకారం చేయడానికి నేను కూడా మీకు తోడు నీడుగా ఉంటానని తెలియజేస్తూ ఈ అవకాశం ఇచ్చిన ప్రజలందరికీ కూడా ప్రత్యేకమైన ధన్యవాదాలు తెలియజేస్తూ ఈ అందరికీ సెలవు తీసుకున్నాను.